Good morning, children. How are you, ma? I am fine, thank you. Hope you also fine at your homes. Nana, this is your 7th class textbook, Our World Through English, Nana. See? This is your 7th class English textbook, Nana. Today I am going to start our first lesson, Nana. See, ma, what is our first lesson? The town mouse and the country mouse. Nana, before going to the class, first we have to know today date and day, Nana. Today date, July 1st, 7th month, 2021, and day, Thursday, Nana. Nana, see, look at these two pictures and answer the questions that follow. See here, two pictures are there, Nana. So, is there any differences in these two pictures, ma? Yes, is there? So many differences are there, Nana. See, write the differences you notice between the things you see in the two pictures, Nana. So, what you observe, Nana? See, here full mountains are there, trees, green islands are there. So, it looks like a village. Here, Nana, buses, autos, cars and some apartments. Is there, Nana? So, some wind, street lights, each and everything is there, Nana. This is look like a, this picture look like a town. Yes or no? So, this is village and this one is town, Nana. Next, where would you like to live, in a town or in a village, Nana? Meer ekkada undadaniki ishtapadtaru? Village lo undadaniki ishtapadtara lekapothe town lo undadaniki ishtapadtara? We have to answer it, Nana. Where do you think life is peaceful? Why? Ikkada meeku life anedi peaceful ga untundi enduku untundi, Nana? Cheppandi. See, life eppudu peaceful ga undali antna విలేజ్లోనే ఉంటుంది నాన్న. ఎందుకంటే విలేజ్ అట్మాస్ఫియర్ చాలా న్యాచురల్గా ఉంటుంది, పొల్యూషన్ ఏమి ఉండదు. ఎసన్ను అలాగే టౌన్లో ఉన్నాయనుకోండి, సౌండ్ పొల్యూషన్, ఎయిర్ పొల్యూషన్ అని చెప్పేసి అంతా డస్ట్ పొల్యూషన్స్ ఇలాగ చాలా ఉంటాయి. కాబట్టి మనం విలేజ్లోనే పీస్ఫుల్గా ఉండొచ్చు. డూ యానిమల్స్ ఫీల్ ద సేమ్ లైక్ యూ? నాన్న, యానిమల్స్ కూడా మనం ఎలా ఫీల్ అవుతామో అలాగే ఫీల్ అవుతాయా అని చెప్పేసి ఇక్కడ క్వశ్చన్ ఇచ్చాను నాన్న. ఓకేనా? సి, హియర్ ఇస్ ద స్టోరీ ఆఫ్ ద టౌన్ మౌస్ అండ్ ద కంట్రీ మౌస్. వుడ్ యూ లైక్ టు నో హౌ ద టౌన్ మౌస్ ఫీల్స్ వెన్ హీ విజిట్స్ ద కంట్రీ సైడ్? సి నాన్న, హియర్ ఇస్ ద స్టోరీ ఆఫ్ ద టౌన్ మౌస్ అండ్ ద కంట్రీ మౌస్. వుడ్ యూ లైక్ టు నో హౌ ద టౌన్ మౌస్ ఫీల్స్ వెన్ హీ విజిట్స్ ద కంట్రీ సైడ్? Read the following story and answer the questions that follow, Nana. The town mouse and the country mouse. Our lesson name is The Town Mouse and the Country Mouse. The town mouse and the country mouse were cousins. So, ee town mouse and country mouse ivu rendu enti nana cousins anta. Entidi cousins. So, they often wrote to each other. One day the country mouse got this letter from his cousin. So, ee country mouse alage town mouse villiddaru cousins, Nana. Villiddaru tarachu okariki okaru letters raskunne vallu anamata. Oka roju a country mouse rasina letter, sorry, oka roju the country mouse got this letter from his cousin. Country mouse oka letter vachindi anamata. Ekka nunchi vachindi? Tana cousin nunchi vachindi anamata. See, what is that letter? Kitchen cupboard, Mouse Town, 11th March 2012. Dear cousin, I have been ill with a cough and my doctor feels I need a holiday. He asked me to spend a week in the countryside. May I stay with you? Please give me an early reply. So, dear cousin, ఏమని చెప్తుంది? టౌన్ మౌస్ ఎవరికి రాసింది నాన్న లెటర్? కంట్రీ మౌస్కి రాసింది. ఏమని? ఐ హ్యావ్ బీన్ ఇల్ విత్ ఎ కాఫ్ అండ్ మై డాక్టర్ ఫీల్స్ ఐ నీడ్ ఎ హాలిడే. సో తను కాఫ్ అంటే, కాఫ్ అంటే ఏంటన్నా దగ్గు, దగ్గుతో బాధపడుతుందంట. అలాగే తన డాక్టర్ ఏమని అడ్వైజ్ ఇచ్చారు? ఐ నీడ్ ఏ మై డాక్టర్ ఫీల్స్ ఐ నీడ్ ఎ హాలిడే. సో నీకు హాలిడే కావాలి అని చెప్పేసి చెప్పారు. హీ హ్యాస్ ఆస్కర్ మీ టు స్పెండ్ ఏ వీక్ ఇన్ ద కంట్రీ సైడ్. తను నన్ను అడిగారు. ఏమని అడిగారు నాన్న? సో నువ్వు ఒక 1 వీక్ కంట్రీలో టైం స్పెండ్ చేయి అని చెప్పేసి అన్నారు అని చెప్పేసి చెప్పారు. మే స్టే విత్ యూ, నేను మీతో నీతో స్టే చేయచ్చా, నీతో ఉండొచ్చా? ప్లీజ్ గివ్ మీ అన్ ఎర్లీ రిప్లై, నాకు త్వరగా రిప్లై పంపించు అని చెప్పేసి. విత్ వార్మ్ రిగార్డ్స్ యువర్ ఎఫెక్షనేట్లీ టౌన్ మౌస్ టు కంట్రీ మౌస్ ద మౌస్ హోల్ మౌస్ కంట్రీ. ఓకేనా? ఇలాగా తను
టౌన్ మౌస్ ఎవరికి లెటర్ రాసింది? కంట్రీ మౌస్కి లెటర్ రాసింది. నౌ లెట్ అస్ రీడ్ ద లెసన్. నన్ను రిసీవింగ్ ద ఇన్విటేషన్ ఫ్రమ్ ద కంట్రీ మౌస్, ద టౌన్ మౌస్ ప్యాక్డ్ హిస్ బ్యాగ్స్ అండ్ కాట్ ద నెక్స్ట్ ట్రైన్ టు ద కంట్రీ హౌస్. సి రిసీవింగ్ ద ఇన్విటేషన్ ఫ్రమ్ ద కంట్రీ మౌస్, ద టౌన్ మౌస్ ప్యాక్డ్ హిస్ బ్యాగ్స్ అండ్ కాట్ ద నెక్స్ట్ ట్రైన్ టు ద కంట్రీ సైడ్. సో ఎప్పుడైతే కంట్రీ మౌస్ నుంచి తనకి ఇన్విటేషన్ వచ్చిందో, ఇమీడియట్గా తన థింగ్స్ అన్నీ కూడా బ్యాగ్లో ప్యాక్ చేసుకొని ఇమీడియట్గా తను నెక్స్ట్ ట్రైన్కి స్టార్ట్ అయిందనమాట. ద డే వాస్ బ్రైట్ అండ్ సన్నీ అండ్ సూన్ ద టౌన్ మౌస్ బిగన్ టు ఫీల్ హాట్ ఇన్ ద ట్రైన్. సో డే వాస్ బ్రైట్ అండ్ సన్నీ, డే ఎలా ఉందన్న చాలా బ్రైట్గా చాలా ఎండగా ఉంది అంట. అండ్ సూన్ ద టౌన్ మౌస్ బిగన్ టు ఫీల్ హాట్ ఇన్ ద ట్రైన్. సో ఈ టౌన్ మౌస్ ఎలా ఫీల్ అవుతుందన్న, ఆ ట్రైన్లో కూర్చో ఉండే కదా, తను ట్రావెల్ చేస్తుంది కదా, సో ఆ ట్రైన్ లోపల తను చాలా హాట్, చాలా వేడిగా ఉన్నట్టుగా ఫీల్ అవుతుంది. ఐ విష్ దెర్ వాజ్ యాన్ ఎయిర్ కండిషనర్ కోచ్. ఐ విష్ దెర్ వాజ్ యాన్ ఎయిర్ కండిషన్ కోచ్. He said to himself, I feel very uncomfortable here. So, కొన్ని ట్రైన్స్ ఏసీ కంపార్ట్మెంట్స్ అని చెప్పేసి ఉంటాయి కదా నాన్న, సో అలాగే ఈ ట్రైన్లో కూడా అలాగే ఏదైనా ఎయిర్ కండిషన్ కోచ్ ఉందేమో అని చెప్పి తనకు తానే చెప్పుకొని, ఐ ఫీల్ వెరీ అన్కంఫర్టబుల్ హియర్, ఇక్కడ నాకు చాలా అన్కంఫర్ట్గా ఉంది, చాలా వేడిగా ఉంది అని చెప్పేసి తనకు తానే చెప్పుకుంటుంది. ఓకేనా నాన్న? నెక్స్ట్, హౌఎవర్ దెర్ వాజ్ నథింగ్ హీ కుడ్ డూ అబౌట్ ఇట్. So he grumbled to himself by the train chugged slowly into the country. So kani atham thana anukunnattu emi aa train lo jaragaledu nana slow ga tannantri taane allage koochoni undipoyindanna tanaki ee place aithe undo akkade koochoni undipoyindi. So he grumbled to himself by the train chugged slowly into the country. So mottaniki country loki ట్రైన్ స్లోగా ఎంటర్ అవుతుందన్నమాట. ద కంట్రీ మౌస్ వాస్ వెయిటింగ్ ఎట్ ద స్టేషన్. సో ఇక్కడ చూడండి, పిక్చర్ చూడండి అన్న, ద కంట్రీ మౌస్ వాస్ వెయిటింగ్ ఎట్ ద స్టేషన్. కంట్రీ మౌస్ అంటే చూడండి అన్న, ఎటువంటి బట్టలు వేసుకోండి చూడండి, విలేజ్లో వేసుకుంటారు కదా అలాంటి బట్టలు వేసుకోన్నారు. సో ఇక్కడ టౌన్ మౌస్ ఎలా ఉంది నాన్న, సో టౌన్లో ఎలాగైతే పీపుల్ బట్టలు వేసుకుంటారో అలాగా డ్రెస్అప్ చేసుకోండి, అవునా నాన్న? సో వీ కెన్ సీ ద డిఫరెన్స్ బిట్వీన్ కంట్రీ మౌస్ అండ్ the town mouse. Next, who cousin, the town mouse said as soon as he got off the train. The train was dreadful. I feel terribly hot and thirsty. I hope you have something ice cold from me to drink at home. Who cousin, the town mouse said as soon as he got off the train. So train nunchi digagane తన కజిన్ చూసి హో కజిన్ అని చెప్పేసి పలకరించింది అనమాట. ద ట్రైన్ వాస్ డ్రెడ్ఫుల్. సో డ్రెడ్ఫుల్ అంటే ఏంటి అని, ఇక్కడ చాలా భయంకరంగా ఉంది, చాలా వేడిగా ఉంది, ఐ ఫీల్ వెరీ టెరిబ్లీ అండ్ హాట్ అండ్ థర్స్టీ, నాకు చాలా ఇబ్బందిగానే ఉంది, భయంకరంగానే ఉంది, చాలా వేడిగా ఉంది, అలాగే థర్స్టీ అంటే ఏదైనా చాలా దాహంగా ఉంది అని చెప్పేసి చెప్తుంది. ఐ హోప్ యూ హ్యావ్ సంథింగ్ ఐస్ కోల్డ్ ఫర్ మీ టు డ్రింక్ అట్ హోమ్. ఐ హోప్ నేను అనుకుంటున్నా నా కోసం ఏదైనా ఒక చల్లటి కూల్ డ్రింక్ కానీ ఏదైనా ఇంట్లో నా కోసం పెట్టి ఉంటావు అని చెప్పేసి ఆ టౌన్ మౌస్ ఎవరితో చెప్తుందన్న, తన కజిన్. కజిన్ ఎవరు? కంట్రీ మౌస్. వెల్ ఐ హ్యావ్ సమ్ వాటర్, సెడ్ ద కంట్రీ మౌస్, బట్ ఐ కెన్ లుక్ అరౌండ్ ఫర్ సమ్ కోకోనట్ వాటర్ ఇఫ్ యూ లైక్. వెల్ ఐ హ్యావ్ సమ్ వాటర్, సెడ్ ద కంట్రీ మౌస్. ఎస్ ఐ హ్యావ్ సమ్ కోల్డ్ వాటర్. సో టౌన్ మౌస్ ఏం అడిగిందన్న, ఎనీ సమ్ ఐస్ కోల్డ్ ఫర్ మీ టు డ్రింక్ అని చెప్పి అడిగింది కదా. ఎస్, అప్పుడు కంట్రీ మౌస్ ఏం చెప్తుంది? ఎస్ ఐ హ్యావ్ సమ్ కోల్డ్ వాటర్, సెడ్ ద కంట్రీ మౌస్, బట్ ఐ కెన్ లుక్ అరౌండ్ ఫర్ సమ్ కోకోనట్ వాటర్ ఇఫ్ యూ లైక్, బట్ ఐ కెన్ లుక్ అరౌండ్ ఫర్ సమ్ కోకోనట్ వాటర్ ఇఫ్ యూ లైక్. సరే, నేను నీకోసం ఈ చుట్టుపక్కల ఎక్కడైనా కోకోనట్ వాటర్ ఉందేమో చూస్తాను అని చెప్పేసి, నీకు ఇష్టమైతే చూస్తాను అని చెప్పేసి కంట్రీ మౌస్ ఎవరితో చెప్తుంది నాన్న? టౌన్ మౌస్తో చెప్తుంది. ఓకేనా నాన్న? సో అప్ టు దట్ టుడే వీ స్టాప్ నాన్న. సో హియర్ ఐ గివ్ సమ్ అండర్లైన్ వర్డ్స్ నాన్న. సో హియర్ ఆల్సో ఐఎమ్ గివింగ్ సమ్ మోర్. నథింగ్, గ్రాంబుల్డ్, చక్కర్డ్, కంట్రీ, వెయిటింగ్, నెక్స్ట్ డ్రెడ్ఫుల్, టెరిబ్లీ, థర్స్టీ, అరౌండ్,
coconut. Okay, Nana? So practice these keywords 1 to 5 times, Nana. And also read very well. So children, I hope you all understood up to where we stopped the lesson, Nana. So once again you read this lesson. I hope you all understood. Okay, children, keep smiling, stay home, stay safe.